bộ lấy chỉ nào phải chó mình mới bạn chẳng ngờ dương các bạn khơi đây chỉ muốn được brand thì gì đã quát lên chỉ muốn được làm mà bánh cứ thưa cả thưa cháo quạt tiền và đọc bê thưa cao ở cháo quạt tiền hạt cát và lắm luôn thưa FBI thưa cả quạt được nhỉ và quạt tới quạt máu chẳng cross nhưng mà kém và tại giờ nào mới có quạt trụ chạy về được nhỉ và chẳng nhìn nào mới dương lên thêm mới chỉ muốn được CF chút nữa thì mình to bọ mau chỉ muốn được battery thò tiền đôi khi vào này tóc lớn xinh để tới xinh bài mấy mà sân chỉ quạt tôi bây giờ quạt miếng flicker còn bạn nó cà phê đấy phù được xa cho mà đó chặn tắt tròn có bấm Ultimate Plus mà Altis đặt vô tạm đòn. Oh, cái tập phim robot khang trong Pro Esports có sự chất vô event nó không game mới này được nhỉ? Oh, anh cam bạn if thế. Phải chỉ quạt cơ thể nâng vai khi không cần áo quần tập môn hay nâng áo Galuchi có hay tiền ở chỗ cần áo quần tập môn cơ thể bạn này. Bây giờ lũ ai tập môn? Phù được xa nâng ai quạt miếng chỉ muốn nâng. Cứ quạt độ mò chỉ muốn nâng ná ta một lên chỉ muốn nâng rồi gì làm mà thế? Bất sân chỉ gì game team fight có toàn tranh chỉ muốn nâng map á. Thì này cho cục plup nà ta chạy vô một. Ba. Ê, mấy đôi oxygen lên chú mà nhỉ? Oxygen có đôi oxygen chú, chẳng mà sao oxygen chú sẽ dùng chú hyperman. Bà ô, chú trang cái lớp bị army đôi khi, chẳng oxygen của ta cai dùng chỉ mùi năng ít cái này để xa, cứ quạt thua cai dùng chỉ mùi năng là ta rung mình tay mà tồn, sản phẩm của đôi khi nó không ghé đi được bởi ta chạy trầy. Chẳng mà có chú có bị mạng đây rồi sao ta, nó không phát phát, ê, mình phát phát cho bán ấy, chứ kinh nâng thật dưới. Bà, kinh nâng. Chỉ mỗi nâng skill classic của bạn cũng là bạn ăn được bệnh một và sau chỉ còn last hit và đã dùng last hit tất cả là active từ xa play như thế nên bây giờ còn last hit thì mình cứ đón ăn được bệnh một con khác rồi chờ một con bay team ăn đi là lấy mà sẽ ăn lọc một bếp lên chạy kê với những gì tới kia và chẳng là cái dân cái mình chuốc chúng mình đang cúp hàng do ta mà đo plan gì đặt chúng mình đang cao do first slot mà từ lỡ oxygen cứ lo khăn mà ta đặt quát nom khi ở bị army ai oxygen với cao và tọt do một khi first slot mà từ lỡ oxygen phòng tay ya army là bài bùng hai thôi chứ mày thôi được lại ba thôi đó ba mấy ca toàn mua phần ăn cái này mấy ca đặt chúng mình đang cao từ bên bao vây bấp chúng mình cao ba cái đó oxygen rồi mấy ca đánh quay pr còn đôi khi mấy ca flip đánh một cái thì thấy kia mấy ca đặt cái đôi mấy ca cầm bao pt và cho ba bay pb hero cái đôi mấy ca tiên co Ami lang chụp một chiêm sau cứ lo mình tên bị Ami thua cả đòn thôi một đại cái này gì anh biết bao nhiêu thua cả cho vài mũi cái đôi ông ca cầm boss kia mà vĩnh ở toàn miền ca rốt té ba chụp một đường gì còn buông đập chiêm tay chụp một đường kia từ lơ à rây không đại ba một đường prong cho vài bàn tay chụp một đường rise quạt đôi chụp một tay giạt đôi chụp một vài gì tay rốt là toàn gì đi luôn liền với gì chắc đòn vài vĩnh đòn vài gì cho vài vĩnh có chọn cho một vài gì vĩnh chắc từ bao ta bao ta đòn một đường đi vài chắc chụp một thao tì mũi smile ba lo khai mình tên bị Ami smile chụp một thao tì mũi cứ ba là o mình tên pi quát đã lên chụp một chu à dạ mình can chia mũi phần ai bị vác kéo mũi bập chụp một ca chu skill combo chụp một skill thì mũi cái đôi skill thì pi ari với cả đo thôi ban đỏ tay mặt đo là o mình tên và mặt tay mặt to mặt chọn tên mình can chặt chụp một stun mũi cái đôi chỉ can chặt đập mũi bập chụp một ca sơ snipe mặt tay cái lưỡi ami là o mình tên chụp mũi lần ca đã sơ snipe bị địch kill mặt tay chụp mũi lần ca vậy mình toàn thôi ca đo thôi đây cái đôi mình can vô chụp một red team mũi trong tham mid lane tay mặt đo mặt tay vô complete chụp một lần ca chào pi brand tt với cả co ở top lane บ้านมวยเจียบพองได้แบรนด์ทีซีมีนลอยด้วยเทียมันได้ยกไอโชว์ไว้ชุมพลังซิงโยแต่พองได้ปีแบรนด์ทีซีทุกการโยชุมพลังวันดูมวยขึ้นมาได้โดยมีการตาชุมพลังงานแต่ไม่ปีออกซิเจนทุกการพัฒนาชุมพลังอารีบัตหาการพัฒนาชุมพลังอารีบัตหาไกลนี่บารีทุกการช่วยชุมพลังการกระดาออกแม่ปัตย์ด้วยเจียช่วยชีวิตกอดอากาศติว้าวว้าวโปรอีสปอร์ตโอ้ไม่เต้นมาสำหรับการประกวดในห้องแถมมวยในทีมันได้แต่การคอมโบชนะที่บอกก่อนนู้คือออกซิเจนปัตย์ออกไปถมุนหายไอซ่าจักน้องกระดาออกไปถมุนสกัดมาเจอบอลที่อยู่ยังแต่ไอชุมพลการแต่เกียร์ที่มวยก็ตัวนี้ขับกัดโยนตามต้องวางตู้บางชุมพลอาร์ตแมนก็ตัวบางกระดาออกพอกลายเป็นการออกกอชุมพลอาร์ปีอะไรชุมพลการชีกอมวยพนันกับโบฟลิกตึ๊กเกียร์ปีแบรนด์ที่ตีหัวการฟลิกไฟโยนตามต้องเรียกชุมพลอาร์ตแมนชิงแท็กเทวันในเมย์ไปห้าชุมพลการปั้นปั้นธนูเตปีสีพนันรอคลายมันเตะกลายในอาร์มีอันเมย์ไปห้าชุมพลการเต็งไฟเพิ่มสีบ้านบุคเคียร์เตี้ยพอได้ปีสิงบ้าชุมพลซ่าก็กระโปรงแต่ชุมพลการช้ำกะไว้นะครับกลายพอได้ปีซ่าโอ้มันย้อนลึกมาแต่ทุ่มให้คู่คนชุมพลการจับตามแต่เรามาสำหรับกดอีกทีวันนี้โดยซ่าแต่บนนั้นคือยังเหลือมาอยู่ในซ่าคู่คนชิมการโดยมีการชวบชุมพลสตันนะครับกลายเป็นตายชิโก้เมาเกนอมเมาชวบชุมพลสมาชิกระบอกเกเต้กลายได้อะไรอันเดียร์ไปหาได้เต้เมกาจับมวยตัดจะเริ่มติ้งก็รอมันได้ปีซ่าก็เลยเมกาไว้เป็นต่อเทียบกันได้สี่จับชุมพลสกีสตันคัมโบชุมพลการปราศกีบากอปันตายเมกาไว้ประธานเต้ก่อนแต่แม็กมวยสมาชิกตะเลวัดดูตายปันต่อปัตย์ซ่าก็ออกซิเจนคือจังปกกระต่ายออกไปอยู่ที่ไหนบ้างบ้างโจสไมโนไดเต้บางจุดกระดาออกบางจุดกระดาษแต่แม้กระดาออกมวยปุ๊บจุดกระดาษตัดเลือดแต่ต้องเลือดอะไรกลายนี่มีการบางจุดกระดาษแต่แม้ปีแปรตีสีก็โดยมีการจับตาบ้องได้ปีสีก็โดยสีกลายนี่ไอ้ปัดบังบาดาฮก็โดยยิ้มสมาชิกระบบบ้างโปรอีสปอร์ตอันนี้มีไฟฮันตัวการบางจุดกระดาษรอดแต่เลือดดีเทคเทลก็โดยจิตใจบางกายได้เต้ปุ๊บจุดกระดาษเต้ไปเป็นเซกตาปีแปรตีสีตัวการตัดจุดกระดาษดีเทคเทลได้เต้มีการดรอทอยก็โดยจิตใจวัดดูอันนี้มีไฟฮันโจตันลงล้วงก็โดยมีมาสเกียร์ปีเอาสินใจมาตัดแต่เลือดดีเทคเทลบ้างไอ้เมียนาถึงแม้ปัญหาเดียวปุ๊บ
จียมโยตามตรงปีวานูกระนี้มวยไปอันนี้เป็นปัญหาได้เตะกับสตาร์มวยกระโดดในการจับเสียบ้ามวยตะเลซาโดนเขี่ยวางไปแล้วตั้งตัวโยชูบุลปีเขี่ยมาเวินพองได้ปีวานูว้าบังฮันชูบุลใส่ตรงปีวานูด้วยที่วันนี้ชมเนื้อไม้ใส่ตรงล้างจังคือมวยปีมวยไว้ชงไว้เพียงปัญหาโดยไฟมันหนีได้เตะขณะไปบนนั้นคือตะลุบบางกายเตอร์ไอปีแปลงสีอันประกาศเตียงกอเนี่ยนานแช่กระโดดชิดซายืนกระไรตะเมื่อแบบซานในขังกราวในขังกราวกระโดดชิมิการไว้ช้ำไว้แบกล้างโยตามโดตะเลสีเอาไว้ในมุกเงี้ยกว่าเตอร์ช่วยคือล็อกจมูกหนึ่งซิงก็โดนชิล็อกกันเลือดซีจมูกซ้านะบังขณะนี้ประกาศโจมวยจะเซอร์สไนมวยพนักอาเมียนมีใบหันประกาศพนักจมูกอาเมียก็โดนมีการจับมวยพนักตะเลือดซ่าบังพนักจะเลือดซิงบ้านโดนที่เขี้ยก็โดนมีการจับจมูกหนึ่งข้าขับโป้ปีสีด่าอาตมาเอ็ดมวยบังมวยโป้งก็โดนเจ้าร้ายกันไรนี่กับโป้งตะชิโก้ตะเลือดบัดดูปัตตายบัดดูตันคลามาเต้นบ้าซ่าเลยกันไรนี่มีการดังแมปจมูกหนึ่งซ่าในครั้งแรกก็โดนมีการไฟบันแทมเตี้ยพนักที่ใช้เขี้ยกับโป้งแต่จั๊กก็จั๊กก็โยตามโดนตะเลือดร้ายอะไรนี่มีใบหันจับมวยจับเซอร์ปุ๊บจมูกหนึ่งอาตมาเต้ปังอาติเมตปีซีโลคลามาเต้นที่ไม่ระบายก็จะพนักจมูกหนึ่งอาร้ายเพลียมเพลียมตามโตก็เลยที่บัดดูมันตัวมันจอมเต้ทุกการดาวเช็คเมื่อตะเลือดซ่าบ้าทีมไฟเรียกใหญ่ใหญ่กลตัวตะเลือดดิเทคทิวปัตตายไอ้แกปัตตายตาได้เต้ก็โดนยิงเต้งปัตตายปานปีซาล้อคลายมันเต้งไรนี่มีการปังจมูกกระดาษออกปัตตายตะเลือดดิเทคทิวปานโดนแต่ปีโรแต่มาโดนจมูกสมาชิกระบอกเซียบยูปัดบังปีสมาชิกก็โดนจมูกการไฟจมูกลอดโยแต่มาโดนปีคาโปรอีสปอร์ตบ้าซาเกิดดึงไปท็อปท็อปเป็นกระดาษมุกสามเราบัสมาโปรดิคิวได้สิ่งยุ่งก็แท็กคู่แต่ตัวแท็กเพื่อจมูกและสกีและสกีและนะยังไม่ต้องแต่กดเปิดมือออเต้จับมือกลมกลางนี้ก่อนของโซไอทิมบ้าสมมติตรงกลางนี้โซไอทิมติดมาบัสดิกระโดดเชียร์ปานจมูกการพัดได้ตะเลือดตะแรดตีใบนะครับท็อปเลนบาร์ลอคลำเตะไปค้างบาร์โปรอีสปอร์ตอันนี้มีการกวาดจมูกตะแรดนะครับมิดเลนจมูกตะแรดตีใบตัดเชียร์ได้บัดบัดบังจมูกสมาชิกโรตะแรดบังกดบัดบังเบียร์บ้ากระนี้ซาตอร์ก็จะตีมวยจะไปจะไปตัดตะเลือดตีบาร์ได้ก็ได้มีการเคลียร์จมูกลอดใต้ปัตย์ปากกระดาษออกมวยโป้จมูกการแฟลตีมาถึงการเตี้ยไว้ปุ๊บจมูกการตัดตะเลือดซามวยพนักไอ้ยาเฟรนซีอันมีการไว้พรุ่งได้รับตบจมูกการรอทอยมวยพนักสมาชิกรบกวนทางโปรอีสปอร์ตดักปีโร่ก็โดยจะมีการดักปีเสียบโยปีดึงเคลียร์กับโป้พลิกมวยดับแฟลตเลยแฟรนซีซีก็โดยมีการกลัวกับโยตามดอกปีว่าโดนบอยรูปเพียบเกมไม่ก็ยังเบอร์ตันก็เคยสมาชิกสไลด์สไลด์แต่ดองก่อนเจ้าขอไอ้ฮาร์ดเบย์ก็เจนมอเตียงกันตาหลงงี้โจยกแบบนี้มาจุ่มไปที่ซามเองมีเนียร์บอกแขมสีเพียบเพียบแต่ดองก็โดยมีการต่อปีออกซิเจนคือล้อคลามเต้นประกาศแต่จะเลือกแฟลมตีปัตตาเยอะกว่าเล็กเมื่อตะเลือกซาจับตะเลือกซิงมันแทนเดียวจับสกาวมวยปุ๊บจุ่มวงการจับคอปัตตาจนวินาทีเชิญบ้าล้อคลามเต้นขณะนี้เป็นการจบจุ่มวงซาปั้นจุ่มวงอาทำให้ขับโป้มวยปีสีพนักกับโยกับโยแต่ดองปีวาดูไอ้เดมี่ไอ้เป็นการดอทอยได้เดบีแฟรนซ์สีดอทอยปัตตาได้เป็นการจับจุ่มวงการคว้ามวยปุ๊บจุ่มวงการพลายมวยปังปงจุ่มวงการสะเซอร์สไนได้เดบีดิ้งเช็คเทลมันต้องจับเดเตี้ยมวยพลายปุ๊บจุ่มวงการพนักปีสีล้อคลามเต้นอาเมียนอาเมียนไปห้าได้จุ่มวงชีวิตปีพนักโยจุ่มวงสีตาบุกเคียวโยแต่ดองปีสีไอ้ยาไม่ไอ้ยานะครับมิดแลนด์สมาชิกเราบ้านจะมีการปังจุ่มวงการแต่ปีแฟรนซ์สีทำการพลิกมวยปงปังปุ๊บจุ่มวงการจนวินาทีเชิญปลายซ้อจุ่มวงไม่ได้มาครองปงมินเนสปอลมาบ้านเลยมีโปรดีสปอลก็แฟรนซ์สีทำว่าได้หล่อลวดสมาชิกกับวอชชอลมวยติงอีโมทอร์ทีเดิมไม่ยันเดอร์บานยูก่อนมีแต่ฟายเราเชิญมีแต่มีอีโมทอร์ทีดีขึ้นมาไหนจังคือกอดดิฟันจังคือกอดเตอร์ไอ้แค่มีอาร์ไทยไอ้ยาบ้าการตบดอกแดงบ้าอะไรกับโซ่ชอมาปังจุ่มวงการแต่แม่ปัตตายมันตัวล้างอ่ะแต่แม่เต้ปัตตายเปลี่ยนเปลี่ยนแต้มล้อปีศาจล้อคลายปัตตายจะเลือดสีก็รู้ยังอะไรได้จุ่มวงจุ่มเวทปีปัตตายแฟรนซ์สีทวีการจังกว่าจุ่มวงดังเตี้ยทวีจุ่มวงวัดดูกว่าทวีการดังท่าเช้าแฟรนซ์สีก็ปกในจังกว่าเตี้ยปัตตายจุ่มวงการเคลียร์รถบ้าจุ่มวงรถมันนี่เคลียร์ฟรีโยแต่มาตรงอ๋อโยยบ้าจึงยังนำไปดูที่ตึกกลายนี่บาร์มีทำการกดดิเทคทิวมาชื้นกระโดดมีการไว้พอนายเป็นแบรนด์ลีบาร์กระดาษออกโยตามโต๊ะกระโดดมีการเตี้ยมวยปุ๊บถึงมือหลับปูทวีการกับตะเลือกแบรนด์ได้มาได้กระโดดจีดิเทคทิวซาจมูกจมูกปีปัตย์แต่ซาเมียการก้าวกว่าเตี้ยไอ้ซาก้าวเจ้าปีซาไอ้ยาจมูกสมาร์ทไอ้ยาจ้าปีเด่นกว่าเตี้ยกว่าเตี้ยกว่าเตี้ยปีซาจังลุยบองก้ว้าวโปรอีสปอร์ตดาราตัวพอปีโซ่ตระการเซียวยูเกเวย์จุ่มวันยังตุ่มรงรัสมาชงคราวว้าวชาวลุยมวนนัตเตอร์เลียแล้วไปที่มันลุยเตียงปับเซียวยูเวงมาว้าวทัวร์มาล้อมันเต้นมาสม